안녕하세요 여러분 쫄깃쫄깃 초콜릿 초콜릿 너무 부드러워요 정말 맛있네요 바삭바삭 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 오로롱 바삭바삭 바삭바삭 초콜릿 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 쫄깃쫄깃 바삭바삭 강아지 짭짤 맛은 너무 맛있어요 더 맛있네요 소스 복숭이네요 좋네요 초콜릿 초콜릿 치즈소스 매콤한 맛 치즈소스 치즈소스 오늘의 주인공은 정말 맛있네요 저는 정말 맛있었어요 너무 맛있어서 먹으면 더 맛있었어요 맛은 정말 맛있었어요 치킨은 정말 맛있었어요 치킨은 정말 맛있었어요 치킨은 정말 맛있지만 너무 맛있다 언박싱 바삭바삭 엄청 달콤해요 오늘은 과일에 먹기 좋은 소스에요 이번엔 과일에 먹기 좋은 소스에요 너무 예쁘다 너무 맛있다 ½가지 먹어야맛 소스가 더 맛있어서 너무 맛있게 먹어서 먹어야맛 너무 맛있어 너무 맛있어 고기 소스 소스 이번엔 소스 바삭바삭 전에는 흐뭇한 맛이에요 바삭바삭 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 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 좋아하는 퇴근 치즈 소스 초콜릿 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 아, 너무 맛있어요. 매콤한 아이스크림 오이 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 역시 오이 뱅 매콤한 맛 매콤한 맛 매콤한 맛 오징어 치즈스파크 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 치킨이 너무 맛있어요 치킨을 넣어서 먹으면 더 맛있어요 바삭바삭 와우 초콜릿 쫄깃쫄깃 포도없는 중 너무 맛있어서 먹으면 더 맛있을 것 같아요 안녕하세요! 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 치킨이 너무 좋아요 치킨이 너무 좋아요 치킨을 먹으면 더 맛있었어요 치킨을 먹으면 더 맛있을 것 같아요 팽이버섯 팽이버섯 바삭바삭 동그랗게 매운 아이스크림 매운 매운 메시지를 먹어야겠어요 팽이버섯 초코 초코 너무 짭짤해요 뭔데요? 물을 한번에 넣어먹고 초콜릿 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 우유 쫄깃쫄깃 정말 고기 좋아요 쥐쥐쥐 초콜릿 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 정말 맛있어. 아삭한 맛 너무 맛있어. 너무 맛있어. 너무 맛있어. 정말 맛있어. 너무 맛있어. 너무 맛있어. 너무 맛있어. 이것도 맛있어. 초콜릿 치즈볼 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 초콜릿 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 너무 맛있어요 아삭하삭 달콤한 맛 달콤한 맛 달콤한 맛 랍스터 랍스터 초콜릿 너무 맛있어 다음날 너무 맛있어 정리 너무 맛있어 너무 맛있어 오징어 매콤한 향이 더 좋아요 사과에 다진 안티컵 매콤한 그릇에 가득한 코코넛 이 맛은 뼈뼈뼈뼈뼈뼈 닭다리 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 오징어 초콜릿 두부로 불닭볶음면을 구입할 수 있습니다 청양고추 요즘 먹밥도 Blauz 치즈소스 단무침 바삭바삭 아이스크림 바삭바삭 바삭바삭 상큼하고 부드러워요 잘 어울려요 매콤한 맛 오븐치킨 바삭바삭 치즈소스 치즈소스 초콜릿 초콜릿 치즈볼 다음 영상에서 만나요! 초콜릿 치즈볼 초콜릿 닭다리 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 면 잘 어울렸어요 눈치채가 너무 좋아요 잘 어울렸어요 너무 좋아요 구워진 마카롱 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 초콜릿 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 파프리카 파프리카 한입먹어보셨죠? 상큼한 몸의 치킨 초코 소스 달콤한 이쁘지만 아삭하니 오돌뼈 닭다리 고추냉이 마시멜로우 마요네즈 보라소스 아이스크림 치킨은 조금 더 맛있어요 치킨은 잘 먹으면 더 맛있어요 치킨은 너무 맛있어요 치킨은 너무 맛있어서 치킨은 많이 먹으면 더 맛있어요 초콜릿 바삭바삭 치즈볼 뼈 두개 바삭바삭 비빔밥 초콜릿 초콜릿 치킨 초콜릿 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 단무지 바삭바삭 이 맛은 달콤하고 달콤해요 맛은 달콤해요 달콤한 맛이에요 달콤한 맛 대부분에 달콤한 맛 달콤한 맛 달콤한 맛 달콤한 맛 청양고추 맛있다. 이번엔 제 입에 넣었어요. 딸기맛 치즈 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 팽이버섯 뼈는 나의 맛 그리고 매운 맛은 너무 좋아요 저는 또한 맛을 좋아해요 너무 맛있었어요 정말 맛있는 것 같아요 정말 맛있어요 너무 맛있어서 잘 먹었어요 너무 맛있었어요 너무 맛있었어요 저는 오늘의 맛을 한 번 먹어볼게요 오늘의 맛은 바삭바삭 매콤달콤달콤 팽이버섯 너무 맛있어요 복숭아 바삭바삭 너무 맛있어 볶음밥 초콜릿 맥주 초콜릿 바로 찹쌀떡 초콜릿 초콜릿 찹쌀떡 너무 맛있어서요 너무 맛있어서 너무 맛있어서 맛있어 먹으러 가고 엄청 맛있어 맛있어 너무 맛있어 맛있었어요 맛있어 닭다란 아이스크림 시간이 많이 하거든요 너무 맛있었어요 힝힝힝힝힝힝힝힛 치즈볼 프로젝트 초콜릿 굉장히 쫄깃하고 바삭하고 짠맛이 좋아요 한입에 먹기좀 잘 먹어요 같이 먹으면 좋겠어요 너무 맛있었어요 너무 맛있어요 애호박 처음에 사서 먹으면 더 맛있겠어요 뱅뱅뱅 뱅뱅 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 이건ánh이버그 초콜릿 바삭바삭 마요네즈 엄청 맛있었어요 아이스크림 달콤한 맛 매콤한 맛 초콜릿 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 제작지 마요네즈 바삭바삭 치즈소스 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 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 너무 매콤한 맛이에요 소스김치 눈이 너무 좋아요 쫄깃쫄깃 쫄깃쫄깃 팽이버섯 바삭 바삭바삭 자, 음료수는 조금 더 맛있어요 동그랗게드